తుమ్మంటే చాలా మందికి సెంటిమెంట్ ఉంటుంది. ఎవరైనా తుమ్మితే చాలా మంది కూర్చున్న చోట నుంచి కదలరు. ఏదైనా పని కోసం వెళ్ళేటప్పుడు ఎవరైనా తుమ్మితే ఇక ఆ పని అవదని చాలా మంది విశ్వసిస్తుంటారు. ఈ నమ్మకం ఇప్పటికీ ఉంది. ఇక పూర్వ గ్రంథాలలో ఈ తుమ్ములపై ఉన్న విశ్వాసం ఎలా ఉందో ఇప్పుడు తెలుసుకుందాం. అనేకమైన తుమ్ములు వరుసబెట్టి తుమ్మితే వెళ్ళిన కార్యం జయమవుతుందని భావించాలి. తుమ్మిన తరువాత దగ్గితే ధనలాభం. తుమ్మిన వెంటనే ఏ వ్యక్తి అయినా చీదినట్టయితే తలపెట్టే పనులను వాయిదా వేసుకోవడం మంచిది. భోజనం చేసే సమయంలో, పడుకునే సమయంలో, తాంబూలం సేవించే సమయంలో తుమ్మినట్టయితే మంచిదే. అలాగే ప్రయాణం చేసేటప్పుడు కానీ, కార్యాలోచన చేసేటప్పుడు కానీ 4 కాళ్ళ జంతువు తుమ్మినట్టయితే ఆపద కలుగుతుంది. నడుస్తూ వెళుతున్నప్పుడు పక్కనే ఉన్న వ్యక్తి తుమ్మినట్టయితే కష్టాలు వస్తాయి. వీటన్నింటినీ అధిగమించాలంటే తుమ్మినప్పుడు కంచు లేదా రాగి లేదా బంగారాన్ని పట్టుకుంటే దోషాలు తొలగి విజయం చేకూరుతుంది. బాలికలు, వ్యభిచార స్త్రీలు, బాలింతలు, అంగవైకల్యం కలవారు తుమ్మినట్టయితే కార్యజయం కలుగుతుంది. ఇక ఏదేని శుభకార్యానికి వెళ్ళేటప్పుడు స్త్రీలు తుమ్మినట్టయితే అది శుభకరమవుతుంది. తెలుసుకున్నారు కదా, తుమ్ము వల్ల అశుభమే కాదు శుభం కూడా జరుగుతుందట. ఈ వీడియో గనక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం రీమిక్స్ కింగ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి.